na chuan mizo kan ziranga masa in apat then da ne hi kan soi lokanga then khat na la poetry de ka misma engin alanga then ni na thu rosi sar opian alanga then thum na lem chan drama ka keima bi sang ten kalanga then nga na grammar and composition de tong moi le shang chuana sarzwalen ala dona ni chuan phoina kan zer tur chu keima paper lam chan bi thang zora zer don ani kan zer kan ti deu chan mol mol mai nga chan chu hun den dei lawa zer tur te tama wangin thang zora kha han en ula phek le kha bu in nei thei dan ang ang gin in lo ngai tu anga a chan chu ni keima paper lam chan bi ki chu drama le drama ni wangin athuya whatsapp vela po posterem lawa chuwa chan explain po hi thei pa topin karon soifia po hi ngai thakin lo tumanga heta chang hian le khabu nei lo pon insir thei turin ron soifia ka tum don ani thang zorati kha lem chan ani a phek somsari le pathum na a khan a oma tin lem chan a khan a changtu te ming chi shang shang le tu tenge an ni ti ate kha phek som thu phek som sari le pathum na khan omanga chu chungun te vin in lo en anga chuan thang zora hi masa in a chu abu chuang kan du ma in a thon thu kal mang hlem kan sei zor zor don ani thang zora lem chan thun thu hi mizo chan china thil theng le mizo chan china in ngat sapin historical novel anti angchi ani a thonthulung chhia thla taka top chi sapin tragedy anti angchi kha ani bok ani thangzora hi bizo folk tales a kan nei ani a amai ro chu heta kan zer tu rai chuan ngai nom zongin aron kai her don ani a tin drama angin kan zer don pokam bizo chanchina thil theng a in ngat ani a a then e ro hi chu angai nom tura phua chapel te po ani don ani tin atop atop dan hi sa phowina tragedy anti angkhan atop don na alung chhia thak chi in atop don ani helem chana achang tu pa thang zora le achang tu nolal tiangi te chuan kum thum zet ani zui nuwa in nei zai andrela nima sela isik tu an oma wangin manlem wal thuan in rem theilawa isik tu te wang pokin lal hiang te chu khodanga an pem ta a thang zora thin lunga chuan be se na le be don te in mun ain lua chok zak zaka ato pa be don na in an pum pui alwa khata atwam lum take nge a athon thu chu lung chia takin atop ani ka kha thang zora thon thu a tlang pui athon thu kal mang tlang pui a chu ni ta ni chuan chan khat na lan khat na kha kan en nga langa ta hian a thu har sa em em om lova atluang tlam bia wa hanchin hanchiar po khan in she theyanga mizo chong thu ul tak tak har sa tak tak ka engma om lovin ka sha a amai ro chu ni khatiang anga in hanchiar huna khan nangma ni in sha them lo har har sat nei nei ani chuan whatsapp lama po kazo thei reng te kha in lo she bo ka ngatin abu chung takai chu line by line word by word ka chang kanin explain seng don lawa online ringot te lo ni a classroom chung lo ni lo bok den line by line word by word ka chuan explain thei don lawa khata chan khatna lan khatna atlang pui anga ze la kha ka ron she shilfi ana kha ka ron sai don ani chuan e chan khatna lan khatna a khan in han sia ranga drama te ni a khami chan khatna lan khatna kha tona hian karon saifia nga ngun te vin in ngai thanga le khabu nei lo tan po hemi ngun taka in ngai thak chuan zo ne po ron zo ron example na te po zo ne po ron om se in chang thei don ani thing se kho tho ma tha ma khan thang zora re lal niang ki khan cha chhun an pa ka ye chhun cho an eya
จะไปอินและเนียงนี้ทวายฟ้าป่ากับปนุปุยในตัวจงจางอันสวยดูนะอาบัวอาอมเวกค่ะอินเราเชียร์งะและเนียงนี้ฟ้าป่ากับปะค่ะและเนียงนี้ทวายฟ้าป่ากับปะค่ะปนุปุยอันในตัวนะจู่ๆทั้งโซเรเล่และเนียงนี้ค่ะอันสวยดูนอันนี้และเนียงนี้จวนกับปนุปุยตัวจู่อันคอมิชาฟ้าป่าฟันูอันนี้ถูเละผู้เราอันนี้ติถูแต่ค่ะเลื่อนยังกี่คันอ่ะสุยาอันคอมมิชชั่นดูอันนี้อ่ะฟังคันอันหุบเรื่องรูปทูเตอันนี้เบียกเรมตักดูอ่ะอันนี้ปัสสาวะปัจฉิงคู่มาผูรสิยาเตอ่สุยาที่ชวนทางสุรชวนกาปันอ่ะผูเราบิกนาชียดเราทูเลกาปติชูอันคดหลังฟ้าจิงอ่ะปวดชวนอมเบอร์บอลอันนี้ทูเตสุยเวลวัมบอกะอันนั้นก็ยืนฟังฟังนู่นจวนทั้งสระจวนอันนี้ปนิอินการจงจางอันรอนสวยชวักเวียอันนี้ปนิฮีเราอินจุยเวเร่งโตอินไงซงอันนี้ทั้งสระเละและเนียงฮีผมทุ่มไล่ยันเราอินจุยเวโตอินในด่านกงไงตัวอาหุนโตทูเตทั้งสระยันสวยเวียและเนียงฮีปอจวนอามาจวนเองมาเวนทอนตูร์อาอมลวะอามายรอดซูนูเลป้าเตทูอันนี้เสียเตปกับทางสระอันชิลเวบอกว่ามีดังหันเดมอันนั้นเดมฟิอัมตุนเวเวอะมาเสียอันนี้การะตู้มาอันอมเหลวอันนี้ติอันเชียดุนเสียนเอ๋มาวางเงินอันลิมเลอะทางสระเพจวนลิมตะกินโซอบาร์ตู้นะค่ะค่ะฉันขัดนั่นลันขัดนาทุดล่างปุยจูนี่อะอีกเล่มาอัฐุฮาร์ซาเดอุตัวรักขจูเซียลาโมลอยติดเด็กคันนี้อ่ะถ้ามีอมเสียขจูโมหันลอยนานาเซียลตัลคันไม่ยะมิชามิชาฟ้ามิชาติอมเสียขจูเฮาซามินัยนุติดนะคันนี้อ่ะค่ะค่ะจันขัดนั่นลันขัดนะก็สอยตากอังคันทั้งโซราทนทุฮีทุฮาร์เซเอ็มอุลตักตักมิเจ้าจงจงคุณคันตักตักเองมาอมละว่าหันเชียร์คันอินเชียร์ที่ทำเป็นกระริงอ่ะทิลฮาร์อาอมเมียละว่าค่ะค่ะเทมาขมีจันขัดนะลันขัดนะฮาร์เดียวตัวขัดจู่จู่เสียละมู่ลอยดีเด็กคันนี้อ่ะขมีอมเสียขัดจู่เสียมู่ลอยนานะเสียตัดอันนี้อ่ะมีชาดีเด็กขัดจู่มีเฮาซามีในนุ่งดีเด็กคันนี้ไม่ยันนี่จวนโซน่าobjective ฟังขั้วอาอมเทนัวละทำไมรถทุกข้าขั้วอินเทียร์เซียนข้างไอเวดอนนี่ไม่ยา question ตัดตัวไปจูเฮมีเอชันขัดนั่นลันขัดตาเฮียน question สวักเทตัวถ้าไปกิน question long answer กันที่อังกฤษไปขั้วอาอมเทไม่อุริละวะมาเสตตาเฮียนขัดตาขมีชันขัดนั่นลันขัดนาโซน่าอมเทขั้วทั้งโซรันเลนยังกินเนน่าอินซอยเรมอามันบอกเรื่องรูปนั่นฉันสวยละเล่นยังไงไงด่านสวยบกเตะติดขั้น question ค่ะอมเทียนี่ทั้งโซรันเล่นยังไงเนาะอินสวยเร็มอามันบอกเรื่องรูปนั่นฉันสวยละเอ็งฟังอินเงี้ยทั้งโซรคานเล่นยังไงค่ะเนี่ยอามันบอกนั่นฉันเล่นยังไงเอ็งไงไงด่านเล่นยังไงเนี่ยเมียเล่าฉันค่ะค่ะโซนอมเทียนี่อาฉันขัดนั่นลันขัดนั่นจวนเสียงตะกินอินเชียร์จวนโซนอันโซนตะขาชาฮาร์เซมี่เหล่านี้ไม่รอดซูคลาสอังเทนดูทุสามินอดีตเหล่าวางเงินโซนอาชานนับโอฮีกันสวยงามไม่ยังอ่ะอินรอนชานฟูเหล่าเปิดตากินทั้งโซรังไอดานะจวนกลางวัลตันดูลาตู้มาเบียกเทียงเหล่าอันอมละวะจูบากะมีอันมิชลมซีอามิชฟ้าตูอินเอโมลันยังอีฮีอันอรอนเบียอ่ะอันนี้คือไม่ยังติดลาวะชูวังอินและยังอินเนียนอินซอยเรมทัวร์อดัวมันบอกเรื่องรู้อันนี้เองวังอินเงี้ยทั้งโซรคานและยังอีกค่ะในอันมันบอกนั่นฉันดีค่ะชูชูอาจารย์นะคะในตอนนี้มันไล่จวนหลังวันเฮียนนูลาฮีเบียกเทียงเราตู้มันอมเราอันดูดูเห็นนุปยาอันว่าเป็นตบเทียนนี่อันไม่ใช่ละไม่น่าอันเราดูเลยดูเราค่ะชูชูฉันนี่เสียอันเบียร์ดูเต้นดิเลมเราปกคาสดไลน์ดูละสดดูละเฟลดูละเมลทรานดิอาเวง
กินละมาส่วนออกมาอันเดียดขันอันนุปุยตัวขันเป็นต้มต้มเซลไม่ดีสุวังินทั้งสระโปฮีเล่นเลี้ยงฮีเมทิงซีคนดูละเมลชาอันนี้อ่ะอัตตัวอีดูละเฟลอันนี้อ่ะอีมิดังินอันเราเบียกขัดลาวันนุปุยตันสุวังชวนทั้งทั้งสระเฮียนเล่นเลี้ยงฮีในวัดวัดอัตตัวทินมีแต่อันมีชัลลมสีอ่ะมีแต่อันหูสีอ่ะเล่นเลี้ยงกีค่ะอันเราอันเราในขลังตีอ่ะลาวันนี้ทิ้งผ่านไล่จวนกันสวยตากันค่ะมันเละมัวละอันบ่อยเชนะตุนไล่ยังอินไม่ใช่มันจะลีสมนี่ตีอังตบข้าในเวลาวะไม่ใช่เมลชาจูอันมันเตะอ่ะเราตัววะนุลาเฟลคุกัดนุลาเมลชาคุกัดนุลาเฟลเด็กจูอันมันเตะอ่ะเราตัววะตั้มตักเพจวนอันเบียลนูเตะอันในเราเราเชนอันนี้สว่างตักจวนไม่ทายฟ้าค่ะเองอังปนต่างวันเมลชาปนิเซมิชฟ้าค่ะอันในพะเราเชนซูมีอมเสียจูอันมันตูร์อันในเราเราเชนอันนี้ทินตาเฮียนกันสวยตากังคันนูละเมลชานูละเฟลในขั้วจูนูเล่ป้าปนินช่วงอ่ะอันมันเตะอันเราเชียร์เวียเชนอ่ะสิไลมันเทฟนูฮันในเด็กค่ะนูเล่ป้าตันจวนอินชวนนักุมควาละเรานี่เวอันนี้นุลันนะจงอินสิลายันมันพะเลาเสียลสมมันเทฟนูฮันในเด็กจูนูนูเล่ป้าตันโปอินชวนนักุมควาเราเนี่ยตินฟนูเตมันาเสียลสมสิลายปนิปทุมเตอันมันเตเปกจวนช่วงกตันโปข้อสักนมผ่านเตเราเนี่ยอ่ะคำบีวางคันทั้งสระเตหีข้อสักนวมตักมิชฟ้าอันนี้ละวะแล้วเนียงกีฬาอันคนดูละเมลชานดูละเฟลอะไรนี่สิอามีอินอันดูโดนสิอ่ะข้าวางคันมีเตอันมิชสิอ่ะอันเราเบียกขลังอ่ะอามันเป็ดตั้มเทเนน่ะนี่กูมาละลีอินเซอร์ตค่ะละลีจังคันเจียงอ่ะอันฟันดูเตอามันรันอังไม่อินอันเฉลต์ตัวเทน่าน่าอามันไปตามเทนี่น่าเด่นเราเฉลชินอันนี้ค่ะนี่กลุ่มคลาส11อินเซอร์ไลย์อินเซอร์เฟกต์ค่ะส่วนตอนมีเด่นมีชัสซีอ่ะมันตัวตักินเล่นเตียงกินรอนเบียอ่ะงาตาคันมีอินอันไหนขัดไหมอ่ะลาวะส่วนตอนมีอันเบียขัดมาอินในวัดอะดูอันนี้อินสวยเริ่มถ้วยอะดูอ่ะส่วนตอนเรารูปอ่ะมันโมอันนี้ดินเล่นเตียงกินค่ะในเราชานเวดานโปค่ะค่ะอับวะคันเสียงตะกินเอาออกมาอีทั้งโซราอริรูทั้งโซราเนี่ยนะเป็นเฟลเดียมตัวเองมาทั้งโซรันเวียนทอนตัวอันนี้เราเอาออกมาแล้ววันนี้อำมังไงยะทั้งโซราค่ะอำไม่รอดจู่อีอินสุยเริ่มจงจางอ่ะจวนอันนี้ปนิตอนทุตบเสียมเทอันนี้ละวะนูเล่ป้าทูอันนี้อ่ะอินในนั่นจู่สุฟางินอินสุยเริ่มตัวจวนทั้งโซระเฮียนและเลียงอินูเลป้าอดีลเทียมทัวไอ้เงินอันนี้ค่าอันเซอร์อันนี้อ่ะที่ขมีบากเราขั้วเฮมีจันขันนั่นขันนั่นฮิจวนโซนะอันอมไทยตัวเอ็มอมละว่าอเมริกาจู่ออบเจกตีฟตัวเรารอขั้วตั้มตักเอาอมไทยอ่ะซูมีฟังตักจวนอบูอินเบลเวค่ะอังไงโดนอันนี้จวนจันขัดนะลันนี่นะคะกันกันเลยฮะอ่ะงะตาเฮียนตาโปเฮียนอบุชุงตักขจุกรอนเชียร์ชัวกินวอร์ดบายวอร์ดินกรอนติกิลเกลเทยโดนละวะอินโปลเดซังตัวอ่ะนับปังอ่ะงะไพรมารีมิดเดิลไฮสคูลอังเวล่ะจะไล่เล่มเตะอ่ะงะนี่ละวะตัวนัดดราม่าที่พี่ฮิตจูอินฮันฮูมาอ่ะงะทนทบูเวตักคันนี่ตัวอ่ะอบุชุอบูฮันเชียร์ก็เดี๋ยว word by word จะติดตัวท่านคนนี้มินได้ลงชิมชิมอะไรอาโอมอัตลาเชลฟี่อันอัตลางปุ๋ยขมีนะเองจันขัดนัดหลันนี่นะตลางปุ๋ยอยากหากันรนสวยเลยโดนอันนี้ทิ้งซีลลปาเลลชูงเล่อาอุปาเช่นขัดเล่ตลางเอาชูลูกับปุ๋ยอันโอมาเลลปาเลลชูงจวนอักวาทิ้งซีจูมุนโซเล่บูรักนัวตักอันนี้ถูอัศยาบางชิมันเล่นเลวปาเดเล่เล่นนัวมันติดหัวเสยไลน์เล่นปาจวนมวยฟังกลางจุดเทียร์ฟงฟุกอะอารมณ์เลี้ยงเลี้ยนในตัวอันนี้อารมณ์เลี้ยนเสียจู่เสยชวักตาอันเล่นปาลุงเลี้ยนฟังจวนจะเล่นจวนไง
ไอชัดทากเหล่าเล่ยอินเชียอ่ะเลปาจวนทั้งอชวะโตทูเตสาอากาศกิมโตทูเตไซอลกะเหล่าอฟางาอัฐาอันทูเตจูอสุยามังชิมาจวนไซกะอายาลูฟปาตลางจังตูเลฟันูอันในทั่วอวางาล้มโจกตูรินเลปาจูอฟุยาเลปาปุอินดิกินดิกอติเวเลนีสุดที่อันตีตีไลจวนเกลขมักวาเซนทลังอาจังอาปลายลูกกลติโปอันรนทาวเวตัวอาเลปาจวนอันทุรนกินเตจูกูกิมเดอุโซกะไงตัวอดูอวางาอาอุปาเตอาโกตีร์ทูเกลขมอุปาเตจูเลวเชล่าเลอุปาโรโตกปาเลจะชูงเลวาลอุปาเตอันเลวเซนทูจวนเกลขมอุปาเตจวนอันทุรนกินจูอันหันสอยหงตาอามิงเอาหวินซาปุยละเนน่าอันเห็นเรื่องนัทุตุงจะเจ้าลูกว่าอันรุนเน็กเซลไม่ถูกไม่ถูกอันรุนเน็กเซลไม่ถูกไงโมมอันตีถูกเตอันรุนปงเซลตัวดันนานารุนเซลเซลอันดูถูกเตจูอันเสียจุดที่อันจูกลขมังไงดานอันอีฟางินเอาเลลชูงไงดานเชียตุมาเลวกลอันตีถูกอันเสียบก้าเลลปาเลลชูงจวนเองกิมอันเลวเชียถูกเลจุดที่อันตานาอรูก้าเลวินปัสสิโตถูกจวนเลวช่างก้าเองกิมอันเชียสาเลอันตุมซาอันนี้ฟังอินกลขมาอุปาเตทุรนกันจูไงตัวซุยวักจูลินอันเชลวะกลขมาอุปาจวนเลียนพงกควาเตปอินเซนเลสไลมูตัวเทียร์ลมเตอันจากคมทุเลอันนี้บัวใส่เศร้าทุลเลอุปาเตจูอันเชลาอันทุไงตัวจูรัมหุมพัลนทุลาอันนี้ฟังอินดวยไม่อันตุมเหล่าลมเลอะไฟเฮาจูเลชูงเล่กลขมาติอูน่าวซาขดหลังวาลเดตานหันเอ็งเหลทำอันง่ายละวะเลปาเลชูงสวพูดเลอะฟาลุปาพงเฮนัจวนเลตาเลตานาสัลลุปนิฮอนเทียอพียงศิลายาตันเซลตุมทูหลังวาลเฮาเนน่าสวยดั่งตัวนี้นะศิลาอินชูงละมาอันอินชวนดูตาอะค่ะสันขัดนะหลังเนน่าอันทนทุตลางปุยจูอันนี้ตาอันลัลชูกันเลยทิ้งเสยลัลชูกันเลยกัลขมาเส้นทางลัลฮีอูนาวอันนี้กัลขมาเฮียนอาอูลัลชูกันเนี่ยนะเฮียนปลายอันเดระไวรุนปุยอาสมอันนี้จู่ๆสามิงเอาเฮียสวกปุยอันปูสวกปุยและหลายแห่งคันอินเรมนัทุทุงอันเราเสียกตัวให้มิจินฮีกันรามันดีอินรุนเปลตัวนั้นเราตีอินสวกปุยและหลายแห่งคันทุทุงอันเราเสียมเขาตัวนี้มิงเอาเขาค่ะไม่รอจู่คนเราก็เจอละสวกปุยและหลายที่ปออันเราที่คำบีอันอินเรมนะคะมิงเอาเขาเฮียนจ่าละวินมิเจ้ารำค่ะอันรุนเด็กเละเจลไม่ยากจู่มีอันรุนปองเจลละจู่ดูละวินอันมิโซลติคานอันเราดูเลดเวอันนี้จะมีตัวชวนกัลขมาปอเฮียนอาอูเลชูงไงดานเชตุมินปลายอารอนเตียร์อันนี้ตาเฮียนอันนี้ปุ๊เลชูงอ่ะเตปอฮีกัลขมาอันเอากัลขมาคานรุนส้มเคิร์ลเราปนี่เซไวรุนปุยเฮียนไวรุนตัวนี้อันนี้เราอินปัวเสเวเมกถูเราเชื่อจู่บางจวนไวรุนตัวรินอันนี้ทุรวัลตาอ่ะทินคงไล่ไวเขาติดจู่อันนี้แล้วช่วงกว่าเล็กกับคำกว่าอูน่าวจัดเล็กหลังวัลต่างขจวนหันเอ็งเหตุธรรมะอันไงเราอันนี้แต่ปลาแล้วช่วงกับพวกข้าตัวต้องขันอภูร์เลยอ่ะทินแล้วช่วงกับเพย์ขจวนอบัวปูอมเวกค่ะสัลลุปนิฮอนเทียพียงจูสิไลปกติอัตลันเซลโดนะอันพูดเลยมาไล่จวนรัลอันเป็นแรงยานรัลลูอันดัชเชน่ารัลลูลามที่จะบอกกันเชียดค่ะสุขทัดริงวัดเหล่ายานอันลูอันโง่อ่ะคันที่คันนั้นตันบุงอ่ะอันลูคันรุนอักโวเชน่าจวนขัดรัลลูที่บอกอันลามเชนนี่สุฟังเองสัลลุปนิปโอฮีอันรุนหงขจวนอันลัลชูงเฮียนสิไลปนิเจลาลันคาอตุมอันนี้จวนตาคัน
objective po tam tak om thei do na tin drama ani ang hian i insian angai do na tunge lal tunge lal chunga ka tunge kal khama chiang takin sha lo chuan zo na cha na har chin tu wang chan lal chunga kha khoi lal nge kal khama kha khoi khol lal nge khatiang se khan i insiat chian angaya to na kan zira po hian i chan khat na lan ni na a po hian objective tak tak kha a om thei ani chuan ta hian thu har sa kha tam lova mai ro chu tlem tlem nge kho zo ti ang chi te mo khwa mun zawa om mun vot ti na ni meya phai ti chu mun lum ti na kha ni le meya a kan kho zo nuam tak an ti kha chuan zo an han ti kha chuan nge bo ruak vot lam antinang mizorama po kho chak lam hi chu tlang puin azawa kho thlang lam hi chu alumani apayani ankhwa po hi lal lal chunga sin tlang khwa po hi azo ani a amun anwama abo ruak ni adai ani chuan kha kha zo ti omzia chu ni ta ni mun zo mun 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 lum ni lo ti na ani sai lo lal ching kim ati kha chu sai lo lal siding ro pui le hwai sen ti na kha ni a thom thang wa han ti te kha thu thang ti na ni a e chal va ek char ti kha chal kho ro lai chal chu kan sia anga February March April la hi chuan ro tui March tha top lama te po ro tui te lo ta to a February March ti vel hi kwa ro ngoi ko ya ro tui la tak ma si a tha sik pel to si kha kha chal va ek char ya chal kho ro lai ti na kha ni a ra shat ti hi pasal cha mo ral be thiam ti na kha ani bok ani kha kha athu har sa de tu ra kan ngai chu ni a tin man lai chuan kha masalama khan in mu anga thang chua an lalpa sentlang lalpa lal chunga hi thang chua to ani thu te kan mu a thang chua tu chuan sa chi shang shang ka ngai te awm ni a khang kha an lal lal chunga hi pasal tha ani a ka pek to amai ro chu an sha theu angin e kha abuwa khan om pek kha sai ala kap lova ka khan tlem chuan a thin kha an tina ve dewa sai ka acha ka ni tlai te a kha e kan soi fia le du loka tin ta hian question om thei kha a om ve le tanwala chung chu in lo thin chia ve le don nia engwangin nge thing seilal lal chungan katha anamange o ati thing seilal lal chunga kha engwanga tha na nge kha tu na ka soi zo che kha ni ta ni thing seilal pa lal chunga hian thang a chwa to a answer ani chu sa akap to a mo thang chwa na na sa saka tur po akap kem pek to pasal tha age pasal tha ro puya in ti ve le ni chuti rual chuan a thanat na chana kha chuti rual chuan lal ro pui in ti si in sai ala ka phau lova chu chuan ka tha ana mange o ati ani lal lal chunga kha a tha anat na chan chu sai ala ka lo wang kha ni thang chuan na na ram saka ngai zong zong chu a ka vek to ma se sai ala ka lo chu chuan a tha ati na ni lal upa mang shiman lalpa lal chunga sai aka lo awanga thana em em kha engtin nge lo nem tu po abuwa khan om pe ka mang shi ma khan engtin nge nem mang shi ma chuan e sai lo lal ching kim sai lo lal ziding ati na ni sai lo lal ching kim chu tiang mei mei a i tha an tur ani nem sai a ya hlu pa pa tlang tlang sang thut tham le fanu he za ti ne ya pangdam himdamin an oma abak enge mo om chuang
ขว้าอินกันสนะอรวาทีอโตกันนี่ไหมตีอินลลุปามังชิมาคานเอาเต็มอันนี้ส่วน question ดังเละกัลคามาอุปาเตนทิงเซลลกัลคามาอุปาเตนทิงเซลลปาเลลซูงันเฮนะอันทุรนเทนค่ะฮันสวยเตะกัลคามาอุปาเตคานเองเงเลลซูงันเฮนะคานทูอันรนเทนเองติดตูรินเงทิงเซควาอันรนซินะเลลปาเลลซูงะค่ะเองติดตูรินเงอันรนทู question ก็สวยเลยอ่ะกัลคามาอุปาเตนทิงเซลลปาเลลซูงันเฮนะอันทุรนเทนค่ะฮันสวยเตะอาจารย์นะกัลคามาอุปาเตทุรนเทนจูเฮฮีอันนี้สวกปุยเลลคานมิงเอาโฮปองปอดลุดตุกตัวดันนานอินเรมนะเราเสียงปุยะนิมาเซลามิงเอาโฮชวนอันอินเรมนะซาโซลวินไซโลเลลรัมอันรนเด็กเซลไม่สีอ่ะกัลคามาชวนมิงเอาโฮชูอังไงโมอ่ะอันรนปองเซลตัวดันนานรุนเซลเซลชาอติทูเลซูมิจงจางอาอูเลลซูงไงดานเชียดอดูทูอันนี้ปังานะอ่ะคุยฉันดังอ่ะปังานะหันทีละอ่ะคุยฉันนัมเบอร์ก็จะเราไปเราไม่เราอู้คุยฉันอัน next question ไวรุนจงจางอาทิงเซลลเลลซูงไงเลกัลคามาอุปาเตอันพูดลานเวียวนะฉันหันสวยเตกัลคามาอุปาเตชวนไวรุนจูรำหุ่มพันธุ์หลาอันนี้วางอินตัวไม่ไม่จีนีอินอันเชลวะเลลซูงันละอินอคตังวาลเตนเรตักดูเลลวะอันอมวางอินอันอินชินอันจากินอันริงะดินเลลเลลรูมาเตะไวรูนินสัลตัมตักอันมันทูเละอันสัลมันเตะอันเชลวางะรูอันเนรูอันเนชัดทูอันเชลมบกสีอะรำหุ่มพันธุ์นะนิปาฟอร์มินรำหุ่มพันธุ์นั่นเป่าฟอร์มาเขาสักเทียนนี่วางเงินไว้รุ่นจวนพูดลางเวียวอันนี้แต่เฮียนอันพูดลางเวียวนั่นฉันนะคะอันนี้ตาอ่ะรำหุ่มพันธุ์นั่นจุงจางอันนี้อ่ะอินอามาอินเลรู้มาควาเดคาเลรู้มาควาเดคานไว้เราสุกรุ่นตัวอ่ะสัลเตนเราสุกมานะอันเราในชัดเองเอ็มเตียนเราสุกหลักสักตัวปกะขบีอ่ะฟังคันเลรู้มาควาเดเฮียนไว้เราในฟังเฮียนอันเราเขาสักผาตัวรำหุ่มหันนั่นนี่ป่าฟอร์มาเขาสักเทน่านี่เอาฟังอินไวรุ่นเฮพูดล่างเลยอันนี้ฝ่ายนัดตันชวนตัวนักการศึกษาค่ะกันตุโตกังอ่ะจันขัดนะลันนี่นั่นเลยจันขัดนะจันขัดนะลันขัดนั่นเลยจันขัดนะลันนี่นั่นเฮอุลุกเดวินกับทุสัยหินเราง่ายทางอ่ะชวนโจนัดเด็กปกรณ์สวยค่ะอาจารย์นักรณ์สวยเซลบอกว่าโน้ตอังปนอินเลวเซียมังอ่ะเอ็กซ์ไซส์บัวอินเลวเซียมังอ่ะชวนวันนัดตอนชวนกันดูโตกังอ่ะ next class เลยอ่ะจันขัดนะลันนี่นะลันทุ่มตาจังอินรณ์ติเลงอ่ะเอ็งโมโจนะอินในเร่งแรงชวนเชียร์เทียมเลวโจนอินในเร่งแรงชวนโฟนในนโมวัตส์ปีนนโมกับอยากเร่งเตะเด็กเห็นเชียร์